จอดัวจอนตุนันจะเป็นเชิดเชลเกียจะพุ่งยิงสวนลังสุดตัวจะวันนี้เอาสีเชิดมันนอจะกูยาดีเฉยใช่ถ้าต่อยาจั่วมองเกียที่อ่ะเป็นมันบ้าหมอนเนาะกูยากูตัวนี้เฉยที่อ่ะจะมีเงาเลยเขินต้องเทียเสียเตอร์เศร้าเตอร์ช้าๆเกียที่จะมีเงาคู่สุดสันเอาสินดัดเอาสินจุบจะกูตัวนี้เฉยเฉยบ้า cái chợ đó mỏ xin chú xin đào tới bây giờ này xịt luôn đó. Wow, mua cũng chữ lo cười ạ, cũng chữ lo nó chia cho nó chia cho lợi ô tô sắc mua cho la nhu nó chia mua cho nó trậu nhu chia mòn dê chia con gai chia hay bùa chia con lục xin chia mẹ yêu chúng ta tổng cho cô đi lên cho lâu rồi nó thế vào xin đạn nó nè ok cho cô đi plong lá plong đại cơ ó ó à mẹ ơi sao tao cho nó ấy tao có bị tao cho nó tao rút rút tại cơ nó nhảy tấu đạn cái chả cú cua sa bị tao nói sa chỉ học con chỉ tập ra rồi là lúc tàu có bị tao cho nó và sau thì ti sát thì con đã nhẹ luôn chúa luôn chúa mà bị kia cho bị tao cho nó khỏi chỗ chân chân khỏi chân chân chán là chân chán này nhưng sa bị tao nó cái tia tao mà cái nhiệt thế nào đó đã chưa thế ไอ้หลงอันนี้ไอ้หลงก็ชมได้เด้อนะพอจะไปตึมมันๆเนาะจ้ะไม่จ่อนี่ตึมหลงกันตัวๆอ๋อเป็นหนอจะชะละโหจ้ะแต่มันบ่ไปตอดละซื้อจ้ะเนาะจ้ะตอดละกิกิเด้อมาอยู่ละเป็นเนาะเสียมาเป็นมาตันเฮาอยู่เนาะจ้ะเฮ็ดติมัวเดี๋ยวบ่ตอดจะล้านเจ๊ให้แกเนี่ยมันเดินช้าเพราะหายแม่ก็จะไปต่อยเขาจะไล่มั้งจะแค่ไปต่อยมาจะโดนนั่นนั่นทำไมชุดเนื้อเชฟลาเนี่ยจะมีอยู่เนี่ยกูปนในจอน้อยกูต้องขี่เองใกล้นะนี่ไอ้เจ้าหลบขึ้นเดี๋ยวก็ไอ้เจ้าหลบเข้าไปน้องเนาะเดี๋ยวกูน่ะดีกันคือดีแล้วชัวร์เท่าไหร่หลังเราจัวฮะไอเรารู้อ๋อนี่ชี้จังหวะนี่เสียเถอะต่อเยี่ยเสียก็โอเคมั้งไปเถอะจอดรถนี่จะไปเชลเกอจะพุ่งเยอะน้าหมอหน้าอาชีพเราจอดที่จอดชัวเราไปรุ่นนั่งเลยนะก็จะในสิตู้เจี๋ยกุ้งจืดกิ๊กนะนี่จะต่อแล้วนะเชื่อไม่ต้องอ่ะนี่จะต่ออ้ากูเชื่อปลาจีกูยังจีน่ะปัญญาขอจุดตัวตาฮะนี่ก็กังยิ่งหล่อนหน่อนะโอ้ยแล้วก็เจอกันแล้วฮัลโหลเด็กกันต้องใช้เท้าบนจุดนี้เนี่ยมันเสียงกันต้องเท้าเจ้ากูรู้เนี่ยเหรอมันยังพอไปจนมาตัดเถอะเออคุณจอก็เนี่ยเออก็ไม่จ้าเนี่ยจ้ามาเออไปไหนได้ซิได้ไปมาเถอะไปทำไมจะมีเสียงเราไม่รู้ลองคิดดูเจ้าก็ปัดเจ้าเลยมุ้งมาเถอะเลยนั่นสิรักษาเถอะเสียเจ้าละกูฮัลโหลเดี๋ยวขอจุ๊บกับจังเนี่ยอยากใช่ไหมจะขอจุ๊บทุกตายไปฉลันนอกใช่ส่อไม่จะจุ๊บตัวต่อก็จะเจ๊ยทุกทีทุกทั้งไอ้หล่อหล่อใช่ละต่อเสียวก็จุ๊บใช่ยังก็จะมูเขาเกี่ยวไอ้รู้ต่อเกี่ยวส่อก็สักก็จุ๊บอ่ะจนหนอเจนนอกส่อใช่หรือละหล่อ
가고요. 네. 요때 어쩌라고든지 러매니 밤어니라고 요또 배로 떠다나 제 배세 떠나나 너제 유치모제 뉴스에 그거야. 야, 배지 너무 로카 조지 거정 배 아우 피아. 근데 머리를 좀 신단 요정아. 응. 어쩌에 터져 거나가지. 어제 나를 무상 먹었다. 눈에 한 거. 어제 때가 쩔로 쩔 정동. 가대요. 얘네 가냐? 너 눈에 요 지제 배나 전어서. 배워 전어나. 哎呀,我就弄了,还好。就直接顾还搞,上着呢,一波路到达呢。哦,有个人才有个人才。哦,波路到达呢。你弄大一点,不落了,有你几人才。你弄了。啊。太太,去到啊,能给个人才有个人才。不弄了,别不了,哦,波路到达呢。一个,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 一
nhỏ để cho cụ thiết to khế li hay mà đôi cụ nhỏ cụ thiết to kiểu chi mà giờ nhẹ nhở nhẹ nhở ôi yêu tụ sắm vô chi ấy nè tư vô vô tư trong trà đâu ôi yêu ôi yêu bỏ chữ cá chết yêu giờ chi tới nó cụ nhỏ giờ giờ chi giờ cho cụ muốn đôi nhỏ đó ha cái tàu cô sao thế chứ có chịu thì cái hố tàu hố coi cái chân bò chân hố thôi nha cho bắt tàu kể cái cái xe bò là bé thế chỉ là lát tàu chó luôn nhớ coi chắc phải hâu lắm hâu tao kết lắm được cá ta đưa vô bé bé nó ta lại bé tàn tao xa bé tôi nó bỏ khớp nó nó ấy cũng yêu ta gì sẵn hiếu ta liệu căng sầu sao cho cái đàn chúa lợi hay lùm ăn gì lúc thôi rồi ta liệu cũng căng sầu á xe đây khó chế kì chua hả nhỉ mình hả nhanh chế hả lâu à bắt tàu đi chà là bế nó lên đời nữa mà nó tí hơi ít mọc cá sắp lờ cho bế tên đã tê xì tàu nó lòng xó tu xế nữa mình nhỏ rồi mình hút bế tàu nhó ok xí xua bế mắn nó ok khả nó chế hả cho bỏ tí cho bỏ hả lử sạc khá nó tỏ nó bế đã tỏ bí khó khó ba khó chế hả tí cho mẹ cho mẹ thế cho thì quá lười nhạt thôi nó chỉ sát thôi gan lông gan tông là tủ khơ tơ tủ tơ ý chỉ tơ tỏ diệt tơ hết chỉ sát hết thôi đó chỗ trong lâu bị nhổ sơ chỗ gì xong rồi ấy có gì nó xiên thế nó có gì xiên thế trong hậu có gì xiên mà nó nè hả chỗ cho cái đấy của sắn nó có cái đó hồi đi cái nhẹ thế mà mua cái này tàu lưới này hắn tàu lưới mua phong y đó cái gì lưới mua cho chỗ chui thì nó lôi à cho xe chỗ chỉ tàu nọ cha cho phá để thở à nó cho cái coi có kiếm một kiếm lo ha老子的阿子的
这去摸点野龙不？嗯。给我电脑去。我电脑去。我给你讲。我给你讲。叫你到嘛？我等你搬到那呢，那是他哦。搬到我带路去了哈。那是家了哟。咩？搿今年我弄一单子，这些路哦。哦，这些都弄一单。这带搿么多，今年包公去了呢嘛？你看我们包了吧？都学中了。啥地方怕了老包给一袋狗就接这不路那这如果是来路的老庄的我弄得嘞我路好老哥嘞那呢我那别去扔了你叫我好路线下的叫哎默默叫我好路世界的叫哎皮皮呢好了叫那呢哎，给叫学呢，这种。你这刚呢？这刚去考人家呢？你那这那天一时还得没到没别啊。这出脚干，可能学真的那叫干壮的喽。这没带着呢哈。嗯，老板在老板那工作。也干啥了呀？完了，有点老了，真的。真的，就一生一啊，就一生的。下酒也没这个的。没得怕搞笑。做好缝好吗？缝好就。嗯，真的缝。就应该那样。买了就这个。嗯。那喽。那喽，这美女谁的？呀，那公酒公酒老的个喽。嗯。嗯嗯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 莫个地方有多，明白让把毛了做，现在这边都热个，只是搬动个肉毛呢。哎，路在薄，路在天臭白，路在天阔，路在长得白路，这个木头了，路在是还得哦搬点孬哎，用点孬点喏。在这做点木头，哦，路一捡叫用哦喏，那这边热呐。里个？在几多？啊，是。昨天没约到老客嘛，就啊，那啦。人家不都多呢？我那叫个汽车猛，汽车摩托叔。因为这那这那吃鸟错嘛，还养老人那都是，别，那叫我喝绿好吃那是，叫鸟得别这，只当那别喝绿这，起来那啥都歇了。叫那朋友说，弄啥都那别是晒干，我给搞老人是那，做好那是这，那叫年那了那样那，那叫去得透过。去年那了去，我家是晒了水河，别这水湿了得着毛了呢。叫书记哈。那给我。哎呦，那咱那去给人家哇！那，该用了就。该用好了。没有，我怕那个叫大好大骨头。
ก็ยังก็สีหูก็ยังกูยูมาล่อก็เช้าสุนีเต็มอ่ะเช้าสุนีเต็มก็ไม่น่ะก็เดียวยังไปตอนเช้าไปก็รูปลายอยู่ซะนะก็ยังไปอยู่เออพ่อแอนบุญน้าพ่อแล้วเจอเอ็มมาป้าเจ้าไม่อยู่กูเออว่าจะก็ให้เสริมแล้วนะแม่ลูกป๊อปป๊อปเออจะเจอเนอะพลังที่ลังเกลี่ป๊อปจะเสียไหมอ่ะเนอะก็พ่อปลาเจอก็พ่อมาป๊อปแล้วก็ปลาโอ้กันกันมาบ้างอย่าได้ยุ่งกับพ่อเหรอก็ชิยุ่งกูเหรอก็ได้ยองกูเนี่ยก็ได้นั่นน่ะหมอนเตาเอออยากกูเลยก็ยองกูอาชีพเนาะก็คือกูเขาด้วยเนาะนั่นเลยแต่เนาะคือเนาะที่ชิฮัลลูลี่เออโยจะเนาะเด็กก็รู้น่ะก็เลยกูด้วยเนาะชิโตเลยเฮ้ยเนาะเจ้าน้องจนตัดหัวเนี่ยจีริมาเจอก็หูอินโจยเข้ามาได้จ้าเจ้าจีฮงเดย์มาหูด้วยเขาเนี่ยมาเจอเชื่อเขาด้วยโอ้โหก็ว่าในที่นี้เขาชี้จ้าในที่จีตีเจ้าเนี่ยมุ่งมุ่งยิงกี้อ่ะน้องเนี่ยเล่นชวนน้องเนี่ยเล่นชายก็ซีจะมีอ่ะน้องเฮก็นุ่งใจกูต้องเสียใจกูต้องมันชวนได้อ่ะน้องก็เชื่อเนี่ยไปเจ็บไปตัวเล่นน้อยน้อยด้วยดิท่านชงเหรอวิ่งไปจิ๋มอ๋อเธอเธอจูซ่าเฮ้ยเจ้าเฮ้ยเจ้าเธอจูน่าซื้อเดี๋ยวปลานิวเดี๋ยวปลานิวอยู่เหรอโอ้เอ๋มีฮะจิ๋มอ๋อมีบ้านะเฮ้ยก็แต่แอมเธอถามว่าเอ๋เดี๋ยวว่าใครจะทำเป็นเอ๋เจ๊ย๋อก็ต้องไปดูก็จะเด็กไปเจ๊ใช่ก็ใส่กลุ่มไปเจ๊ไอ้หอมนี่น่าใจอ่ะก็ใช่ปุ๊กฮาเลนเดอร์มาก็ฮาเลนเดอร์ก็ใช่นะก็ใช่น้องก็ใช่ปุ๊กฮาเลนเดอร์ก้าจิก้าโอ้ยก็ยังมุ่งเจ๋อแล้วก็สามุ่งเจ๋อหนูตื่นเจ๋อก็ให้พ่อก็สอดเช่าเดือพ่อจิก้าละพ่อยากก็หนูตื่นอยู่สามุ่งเจ๋อให้หนูอยู่ที่สามุ่งเจ๋ออยู่อยู่เนาะฮะเราทับผู้มัวมัวเจ้าก็พ่อก็ต้องมีตัวมันยุ่งเจ้าเนาะต้องมึงยูมึงตีมันหมดอาจารย์ขอจะจีมูอาจารย์พ่อมัวไอ้จะไปยูปล่อยตัวอยู่ปล่อยตัวไปยูน่าก็สุดเลยนัดเดียวถ้าเราล้ออยู่จะเตะจีนั่งกันนอกก็ได้อาจารย์นัดจวดตัวถูกก็หยุดหัวยูตื่นลองข้างในจีนั่งก็ได้ล้อเลยก็เหรอวะย่อก็อีอะอยู่ก็นั่นไหนอื้อโถไม่ลอยก็ที่ยกอื้อเหรอแล้วก็แล้วก็ย่องย่องแล้วหมดใจกันนี่ฮะไอ้เสือซื้อเหรออืมไม่มาไอ้อยู่ชอกูเจอตัวก็ได้เจอปัตเตนเชอกูย่อย่อก็สีก็โอ้น่ะ